టు యూట్యూబ్ ఛానల్ టెక్నో సాయి. ఈరోజు నేను మళ్ళీ కొత్త వీడియోతో మీ ముందుకైతే వచ్చేసాను. ఈరోజు మళ్ళీ నేను టెర్రస్ పైకి అయితే వచ్చేసాను. ఈరోజు ఈ వీడియో ఎట్లుంటుందంటే కిరాక్ గైస్, బాక్స్ ఆఫీస్ బద్దలైపోతుంది. పైన కూడా క్లైమేట్ మీరైతే చూడొచ్చు, మొత్తం అయితే డార్క్ అయిపోయింది. ఈ క్లైమేట్లోనే నేను అయితే ఆ ప్రోడక్ట్ రివీల్ చేయబోతున్నాను. చిన్న పిల్లలు అయితే ఈ ప్రోడక్ట్ కోసం ఎగిరెగిరి అయితే పడతారు. పెద్దోళ్ళు తోలే కార్స్, ఆఫ్ రోడింగ్ కార్స్, అవి ఈరోజు చిన్న పిల్లలు తోలే ఆఫ్ రోడింగ్ కార్స్ లాగా తయారైపోయినాయి గైస్. దీంట్లో ఇంకా అమేజింగ్ ఫీచర్ ఏమంటే దీంట్లో వచ్చి స్మోక్ కూడా వస్తుంది. నాకు తెలుసు గైస్ మీరు నమ్మరని, కానీ నేను మీకు ఈరోజు చూపిస్తున్నాను నా ప్రోడక్ట్. ఈ ప్రోడక్ట్ మళ్ళీ అమెజాన్లో అయితే చీప్ 2000 లోపలే దొరికిపోతుంది. ఆఫ్లైన్లో అయితే చాలా రేట్ ఎక్కువ ఉంటుంది. నాతో పాటు మళ్ళీ కొత్త కెమెరామ్యాన్ వచ్చాడు. కెమెరామ్యాన్ అయితే రివీల్ చేస్తున్నాను. ఇతనే గైస్ మన కొత్త కెమెరామ్యాన్. ప్లస్ నిన్నుండే కెమెరామ్యాన్ ఏమైపోయినాడంటే ఇతనే నిన్నుండే కెమెరామ్యాన్. హాయ్ చెప్పు. హాయ్ గైస్ ఇదే గైస్ ఆ ప్రోడక్ట్. చూడండి, వాడిచ్చిన నాకు బొంగులో గైడు అమెజాన్లో ఆర్డర్ పెడితే ఇట్లా ఇచ్చాడు. ఇది స్కామో ఏమో అర్థం కాల. కెమెరామ్యాన్ పెట్టుకో. ఇప్పుడైతే దీని అయితే చూడండి, 1:18 స్కేల్ గైస్. రాక్ ఆల్వేన్ మోటార్స్ ఏదో ఒకటి. ఆర్సీ రోబోట్ క్లైమర్, ఆర్సీ రాక్స్ ఇట్లుంటుంది గైస్ కారు. ఇక్కడ నుంచి స్మోక్ వస్తుంది. ప్లస్ దీనికి ఇంజన్ కూడా ఉంటుంది, స్ప్రింగ్స్ ఉంటాయి. ఆర్సీ ప్లస్ ఇది కూడా అదే. మనం ఈ పక్క తిప్పిస్తే దీనికి ఛార్జింగ్కి ఒక బ్యాటరీ వస్తుంది ఇక్కడ. ఆ బ్యాటరీకి వాడు ఒక ఛార్జర్ ఇచ్చింటాడు గైస్. ఇది దాని రిమోటు. 2 AA బ్యాటరీస్ అయితే మనం వేయాలా. ఇది అడ్జస్టబుల్ వీల్, మనం తిప్పేటప్పుడు అడ్జస్టబుల్కి దీనికి స్క్రూ ఇప్పేసి మనం వేయాలా. 3 ఇయర్స్ కన్నా చిన్న పిల్లలు దీన్ని వాడకూడదు. నాకు మొన్నే 3 అయ్యి 4 ఇయర్స్లోకి పడినా, మీకు ముందే చెప్పాను. ఇట్లుంటుంది గైస్ కారు, మీకు ముందే చూపించాను. వీల్స్ అయితే ఇట్లుంటాయి. ఇప్పుడైతే ఓపెన్ చేస్తాను. ఓపెన్ చెయ్యి. గైస్ మీరు చూడేటట్లయితే ఇదే మన బ్రాండ్ న్యూ అమేజింగ్ జింగ్ కార్. ఇదైతే పక్కన పెట్టేద్దాం. ఇదే గైస్ మన కారు. ఇక్కడైతే 4 LED లైట్స్ వచ్చాయి. ఇది అడ్జస్టబుల్. దీంట్లో నుంచి మనకి స్మోక్ అయితే వస్తుంది. మనం కింద తెప్పించుకొని చూసినట్టయితే ఇదే గైస్ నేను చెప్పింది. అడ్జస్ట్ అయ్యేకి దీన్ని ఇట్లా అడ్జస్ట్ చేయొచ్చు. దీన్ని స్క్రూ అయిపోయి ఇది ఆల్రెడీ బ్యాటరీ వాళ్ళే ఇచ్చింటారు ఛార్జింగ్ది. ఇక్కడ ఆన్ చేస్తే మనకి ఇట్లా LED లైట్స్ పడతాయి. ప్లస్ ఇది చూడొచ్చు, దీని బిల్డ్ క్వాలిటీ మొత్తం మెటలే. లోపల స్టీరింగ్ వీల్ కూడా మీరు చూడొచ్చు. ప్లస్ టైర్స్, ఇక్కడ మోటార్ ఉంటుంది, ఇక్కడ ఇంకో మోటార్ ఉంటుంది. ఇది వీల్స్ తిరిగేకి. ఇది ఫ్రంట్ బ్యాక్. ఇది చూడొచ్చు, స్ప్రింగ్ కూడా చూడొచ్చు గైస్, ఇది స్ప్రింగ్ కూడా. ప్లస్ ఇప్పుడు మనం రిమోట్ సంగతికి వస్తే, రిమోట్లో అయితే ఇన్ని ఆప్షన్స్ ఉంటాయి. ఫస్ట్ ఆప్షన్ వచ్చేసి ఆన్ అండ్ ఆఫ్. చూడొచ్చు, కెమెరా దాన్ని ఆఫ్ చేసి ఛార్జింగ్ అయిపోతుంది. దీనికి ఇట్లా వైర్ ఇచ్చింటాడు, ఇదే సిగ్నల్ కోసం. ఫస్ట్ దీని గురించి వస్తే ఇది వచ్చేసి కెమెరామెన్ రిమోట్ని క్లియర్గా చూపి ఫ్రంట్ బ్యాక్ సైడ్ వాళ్ళే మనకైతే బ్యాటరీస్ అయితే ఇచ్చేసింటారు గైస్. మనం ఏం అవసరం లే. అయిపోతే మనమైతే వేసుకోవాల్సింది. క్యాజువల్గా అయితే ఏం అవసరం లే. మనం ఎక్కువ అక్కడ దోపేసి ఇది చూడొచ్చు. ఫస్ట్ ఫ్రంట్ బ్యాక్, సెకండ్ సైడ్, ఈ సైడ్ మళ్ళీ ఆఫ్ ఆన్ ఉండేది. ఆన్ చేస్తే రిమోట్కి కార్కి సిగ్నల్ అయితే కనెక్ట్ అవుతుంది. ప్లస్ ఇదేమంటే ఇదే ఈ రిమోట్లో ఉండే అమేజింగ్ ఫీచర్. దీని కానీ మనం నొక్కామంటే నాన్ స్టాప్ అయితే స్మోక్ వస్తూనే ఉంటుంది. స్మోక్ అంటే ఆ స్మోక్ కదండి గైస్, వాటర్ మనం వేసినామనుకో వాటర్ కాస్త హీట్ అయ్యి వేపర్గా మారిపోయి స్మోక్ వస్తుంది. మీకు అది కూడా చూపిస్తాను. ఇప్పుడైతే కార్ని అయితే డ్రైవ్ చేద్దాం. కార్ ఆన్ చేయ కెమెరామ్యాన్. మా కెమెరామ్యాన్ అయితే కార్ ఆన్ చేశాడు. నేను కూడా ఇక్కడ బటన్ ఆన్ చేశాను. ఇప్పుడు చూడొచ్చు, అది చూడొచ్చు గాయస్ మీరైతే.
ఇప్పుడు నేను దీన్ని ఎత్తుకొని చూడొచ్చు. మీకు ఈ బటన్ ఆన్ చేస్తే వస్తుంది అన్నాం కదా గైస్. స్మోక్ వస్తుంది. ఇదే గైస్ ఆ స్మోక్. దీన్ని మనం నీళ్ళల్లో కూడా పంపించచ్చు. రా కెమెరా. ఏ కెమెరామెన్ ఏమైతుంది? పట్టుకో కెమెరామెన్, పట్టుకో, ఆడుకో. గాయస్ మీరు చూసినట్టయితే ఇదే ఈ కారు. ఇది ఆఫ్ రోడింగ్ కూడా చేస్తుంది, అది కూడా చూపిస్తా. కెమెరామ్యాన్ దీనిపైనుంచి ఇది ఎక్కి. అరే అరే ఏ ఏ ఎక్కడికి పోతున్నావు? ఏం అర్థమవుతుందా? గాయస్ నేనైతే ఎందుకు కలుస్తున్నానంటే మా కెమెరామ్యాన్ ఒక చోటికి పోమంటే ఇంకో చోటికి పోతున్నాడు. చూడొచ్చు ఆ పైప్స్ కూడా ఎక్కేస్తుంది స్పీడ్గా పోయి ఎక్కి. బ్యాక్. ఇప్పుడు ఫోర్స్గా ముందరికి వచ్చి రా. బ్యాక్ బ్యాక్ తిప్పి ఇట్లా తిప్పు. ఇప్పుడు ఈ 2 ప్లేట్స్ని ఎక్కి. గాయస్ అమెజాన్ ఆడేదో మళ్ళీ బొక్క వేసినాడు మాకి. చూడొచ్చు అది మనం సైడ్ అనేటప్పుడు జిజ్ అని సౌండ్ వస్తుంది. ప్లస్ ఒక చోటికి బొమ్మంటే ఇంకో చోటికి పోతుంది. దానికి బాగా తాగేసినట్టుంది. ఇప్పుడైతే మా కెమెరామ్యాన్ అయితే దాని మీద నుంచి పంపిస్తున్నాడు. కెమెరామ్యాన్ ఇప్పుడు స్పీడ్గా బ్యాక్ నుంచి వెళ్ళిపో. బ్యాక్ గేరి పని పని పదా. చూడొచ్చు ఎంత అది స్మూత్గా దీని నుంచి ఇట్లా ఎక్కుంటా పోయిందో. నేను మీకు కింద రోడ్డు మీద కూడా ఇప్పుడు పై నేనైతే చూపించబోతున్నాను. నా చేతిలో ఉండేది ఇది ఏమిటంటే ఇదే దాంట్లోకి మనం వేసే వాటర్. మనము ఆఫ్ చేసేసి ఇక్కడ ఉంటుంది ఈ నాజిల్ని మనం ఓపెన్ చేస్తే దీని లోపల వాటర్ స్టోర్ చేసేకి ఇట్లుంటుంది. మనము దీంతో నుంచి ఇట్లా వాటర్ తీసుకొని దీంట్లోకి అయితే వేసేసి క్లోజ్ చేసేస్తే అయిపోయి. ఇంకా దీంట్లో నుంచి అన్లిమిటెడ్ స్మోక్ అయితే వస్తూనే ఉంటుంది. ఆన్ చేయొద్దు, కింద పోయి మళ్ళీ టెస్ట్ డ్రైవ్ చేద్దాం. ఇది మనము వాళ్ళే ఫ్రీగా ఇచ్చింటారు. ప్లస్ దీంట్లో ఇంతవరకే మ్యాక్సిమం. దీన్ని దాటి వేసినామనుకో బ్లాక్ అయిపోతుంది. ఈ వీడియో అప్పుడే అయిపోలేదు, మేము ఇంకా కిందకి పోయి మీకు అయితే చూపించబోతున్నాం. లెట్స్ గో. తిప్పి తిప్పు తిప్పు కెమెరా నీట్గా పెట్టు. పద కెమెరామ్యాన్, మనకి టైం చాలా తక్కువ ఉంది. గైస్ మొత్తం వర్షం పడింది కదా గైస్, అందుకోసం మొత్తం ట్యామ్ ఉన్నాయి. అసలే ఇది గ్రిల్స్, అసలే ఇది దీని మీద కానీ వాటర్ పడింది అనుకో జబ్బని జారుకుంటా పోతాం. గైస్ కిందకైతే వచ్చేసినాము, డోర్ ఓపెన్ చేస్తున్నాం. గైస్ బయట మీరు చూడొచ్చు. గైస్ మొత్తం మీరు బయట చూడొచ్చు. మొత్తం ఆడంతా వాటర్ అయితే మొత్తం అయితే వాటర్ స్టోర్ అయిపోయింది. గుంతలు ఉంది. ఈ గుంతల్లోనే మేమైతే ఇప్పుడు మమ్మల్ని తీసుకొని పోతున్నాం. కెమెరామ్యాన్ సారీ యాక్టర్ ఇట్లా ఇక్కడ నుంచి తిప్పి వాటర్లో పని చూడొచ్చు గాయస్. వాటర్లో కూడా ఎంత చూడొచ్చు ఇట్లా పోతుందో. లక్కీ కొంతసేపు ఉండు, వీడియో తీస్తాను గాయస్. చూడొచ్చు వెంటనే ఆ నీళ్ళలోకి పదా గైస్.
ఏ ఏ బాయ్ ఇట్లా రాని ఇటు ఈ పక్క చూపి గైస్. మీరైతే చూడొచ్చు అది వాటర్లో కూడా ఎంత బాగా పోతుందో. ఉండు లక్కీ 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 గొమ్మనుండు లక్కీ. గైస్ ఇతనే నా ఫ్రెండ్ ప్లస్ నా తమ్ముడు కూడా. ఎక్కువగా నేను వీనితోనే ఆడుకుంటా. గైస్ గైస్ చూడొచ్చు ఇదే మా ఇల్లు. అది ఫస్ట్ ఫ్లోర్, సెకండ్ ఫ్లోర్, ఇది గ్రౌండ్ ఫ్లోర్. ఇవన్నీ మా చెట్లు గైస్. ఈ చెట్ల మీద కూడా నేనైతే వీడియో చూపించబోతున్నాను. ఇప్పుడే కాదు ఫ్యూచర్లో కంటెంట్ రాస్తున్నాను చూడాల. ప్లస్ ఇదే గైస్ ఈ వీడియో. ఈ కార్ అయితే ఎంతే. ప్లస్ నా టీషర్ట్ మీరు చూసినట్టే ఉన్నారు. పెయిన్ వెనకాల ఇట్లా ఉంటుంది గైస్. మీరు ఆల్రెడీ స్టెప్స్ దిగేటప్పుడు మీరు చూసి ఉండొచ్చు. ఈ టీషర్ట్ అయితే ప్లస్ మీకు నరూటో ఫ్యాన్స్, యానిమే ఫ్యాన్స్ ఉన్నారు కదా. ఏ లక్కీ బ్యాటరీ అయిపోతుంది, నేను మళ్ళీ కొత్త బ్యాటరీ తెచ్చేస్తాను. ప్లస్ ఇదే గైస్ ఈ టీషర్ట్స్ కావాలంటే మీకు అమెజాన్లో తక్కువ ధరలోనే దొరుకుతాయి. మీ ఫేవరెట్ యానిమే ఏమో కామెంట్స్ చేయండి. నా ఫేవరెట్ యానిమే నరూటో.